ได้ปลุกสักเตื้อ เฮาไปปลุกมันได้ก่อน ปลุกเวลาตี 2 ตี 1 ตุ๊ลุงตื่นมาก็ลุกมาเลยนะ ก็มาเข้ารายก๋านอู้จ๋าปราศรัยกับศรัทธาญาติโยมตังหลายเนาะ ก่อนอื่นนั้นก็เฮาจะไหว้พระไว้ก่อนนะ ไหว้พระแล้วก็เอิ้นเอ่ยตังสถานีตี้เปิ้นก็เกี่ยวสัญญาณ บ่าเดี่ยวนี้ตัง 96 ดักแซบอยู่ก้าแต๊ ไหลมาตี้ 104.50 เน่อ ฝายหินอันนี้แน่นอน แล้วก็เมืองฝางนี่ปกติ เมืองฝางปี้น้องเฮาก็ฟังอยู่เนาะ ปี้น้องเมืองฝางนะ อย่าลืมเน่อ วันตี้ 7 นะ พฤษภายน เออ พฤษภาคมก่ะ ได้ปะกั๋นเนาะ อ้าว กำเดียวไหว้พระก่อน ศรัทธาญาติโยม ลุกมาแล้วก้า แม่หลวงบางเขาก็ดี หลวงโอนเขาก็ดี ตื่นจื้นขึ้นมา เอ้า เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ไหว้พระพร้อมกั๋น วันพูกก็เอาศีลเน่อ วันเสาร์นะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยัสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธีเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ขอหื้อปราศจากตุ๊กข์โศกโรคภัยตังหลาย อย่าได้มาก้ำก๋ายเนาะ หายหนีไก๋แสนโยชน์แสนวา แล้วก็ขอหื้ออยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน ได้เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ปิ๊นเน่อนาบุญศรัทธาได้กราบได้ไหว้ ยึดเหนี่ยวจิตใจ๋เนาะ เปิ้นมาตานโกข้าวโกน้ำกั๋นก็ปันปอนปันหยังหื้อมันแน่นอกแน่นใจ๋ เอวังโหตุ กั๋นไปเนาะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาเฮา อันปิ๊นตี้ฮักเคารพของตุ๊ลุง ก็ขอหื้ออยู่ดีสบายกั๋น ห่างไก๋จากโรคภัยไข้เจ็บเน่อ ปราศจากความตุ๊กข์ก๋ายสบายใจ๋ หื้ออยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลงเน่อ ป้อหลวงแม่หลวงเน่อ ขอบคุณเอิ้นเปิดเอ่ยไปตังสถานีวิทยุเครือข่ายใหญ่เฮา ก็คือสถานีวิทยุท้องถิ่น คลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตปเน่อ ออกอากาศตี้ห้องส่งวัดยางกวง โดยมีเมตตาบารมีธรรมอาจ๋ารย์พระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวงนะ ขอบคุณไปตางบนดอย ตุ๊ปี้อู๋ ตุ๊ปี้อรุณเขาก็ดี ต้านอาจ๋ารย์ประสิทธิ์เขาก็ดี ตี้เปิ้นเกาะเกี่ยวสัญญาณไปปิ๊นตี้เรียบร้อยนะ แล้วก็ขอบคุณตังคณะวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมเจ้าหลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง คลื่น FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ตุ๊ปี้เจริญเนาะ ตุ๊ปี้กอบเขานี่เปิ้นเป๋นพระเจ้าหน้าตี้ เกาะเกี่ยวสัญญาณไปปิ๊นตี้เรียบร้อยนะ ปี้น้องเมืองฝางก็ฟังไปเถิงปู๊นน่ะนะ สามอำเภอนี่ได้ยินหมด บ่ว่าจะเป๋นอำเภอแม่อาย โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ หลวงป้อเจ้าคณะอำเภอแม่อาย วัดแม่อายหลวง วานนี่ได้ยินข่าวว่า ป้อจ๋ารย์เปิ้นโทรมาหาต้านพระครูครับ ป้อจ๋ารย์ ป้อจ๋ารย์ป้อหนานจากวัดแม่อายหลวงอะเนาะ แล้วก็สถานีตางอำเภอชัยปราการเนาะ วัดป่าไม้แดงก็เมตตาบารมีธรรมหลวงป้อพระครูสถิตธรรมาภิรักษ์ เจ้าคณะอำเภอชัยปราการเนาะ แล้วก็ตี้เก่าเฮานี่ก็คือต้านพระครูสุจิตตานุรักษ์ อันนี้เปิ้นเป๋นแม่ข่ายใหญ่เนาะ แผ่ผายขยายเสียงไปฟังกั๋นไปหมดอะ บ้านน้อยเมืองใหญ่ พดแผวปู๊นอะ หมอกหยังก่อ ลายแม่น้ำกกปู๊นน่ะ แล้วก็สถานีแถมคืนนึ่งก็ตี้ละเห็มได้ ถ้าว่าตัง 96 มันดังก็ไล่มาตี้ 104.50 ฮะ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เนาะ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้ต้านอาจ๋ารย์เปิ้นลุกมาคุมโดยตนเองเลยนะ ขอกราบขอบคุณในเมตตาธรรมอาจ๋ารย์พระครูตวยเน่อ เปิ้นฮับผิดชอบดี เพราะว่าเปิ้นเป๋นช่างตวย ได้ผ่อก็ดูแลเชื่อมสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็เจริญปอนขอบคุณมาตังสถานี 91.0 อันนี้เป๋นดีนาวเรดิโอ ขอบคุณปี้หน่อย โยมปี้หน่อยนี่ก็คือโยมเกษมศรี สุภาอินทร์ ผู้อำนวยการดีเจยองเฮาเนาะ แล้วก็สถานีคลื่นอันบ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง พ่ออุดม พุทธวงศ์เนาะ คลื่นของเปิ้นน่ะ 89.50 เนาะ ก็ฟังกั๋นได้ แล้วก็แถมพูกวันฮือนี่นะ เหมือนว่าวันจันทร์เนี่ย พระครูเปิ้นว่านะ คลื่นธรรมะเพื่อชุมชนจากวัดห้วยตองสัก อันนี้เป๋นของคณะสงฆ์อำเภอดอยหล่อ เฮาจะเปิดแล้วเน่อ จะได้เปิดแล้วนะ 98.75 ตี้ตั้งอยู่ตี้วัดห้วยตองสัก อำเภอจอมตองนี่นะ แล้วตี 4 ไปก็เดี๋ยวก็จะได้ยินดีต้อนฮับคืนแถมสองคืนเนาะ คืนแดนดินถิ่นล้านนา 103.50 นะ เปิ้นจะฮับสัญญาณตั้งแต่ตี 4 เถิง 7 โมง ฟังธรรมะกั๋นอย่างจุใจ โดยอาจ๋ารย์รุจิสมบัติเนาะ แล้วก็คืน 106.25 มนต์เสียงธรรมจากแม่แจ่มตวยเนาะ ก็เดี๋ยวก็เอิ้นเอ่ยแหมกำนะ อ้าว ทักทายไปเป๋นตี้เรียบร้อย แล้วขอบคุณตี้เปิ้นฟังตางเฟซบุ๊กละ ไปตางอันนี้นะ ตางอินเทอร์เน็ตตวยนะ ตางคลื่นสีขาวเฮา อ้าว ต่อไปก็มาอู้มาจ๋ากั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ก็ตุ๊ลุงก็เข้ามารายก๋าน จัดรายก๋านกับศรัทธาญาติโยมตังหลาย ได้ตื่นมาแต่ตอนเจ๊าเนาะ กุลีกุจอ เวลามันจะเถิงเวลาตุ๊ลุงนี่มันเถิงตื่นเจ๊า ถามเจ้าว่าถ้าตื่นเจ๊า ตื่นหื้อกู้เจ๊านะ อย่างมาเป๋นจัดรายก๋านเฮาก็ต๋าม ตื่นมาก็ฟังรายก๋านอื่นตวย อย่างบ่าว่านี่ก็ดักแซ็บ ตุ๊ลุงก็ฟังไหนก็ดักแซ็บ ว่านี่ตุ๊ลุงปิดมือถือนะ พอลืมว่า เอ๊ะ จะได้ อาจ๋ารย์เปิ้นจะโทรมาไลน์มา เป๋นว่าไฟฟ้าดับ ว่านะ เลยดักแซ็บกั๋นไปหมด กั๋นไฟฟ้าดับเนี่ย จ้วยบ่ได้แล้ว ศรัทธาญาติโยมเนาะ แต่ตางบนดอยนี่มันค่อยมีปัญหาเนาะ มันว่าอินเทอร์เน็ต มันว่าไฟบ่เกยดับนะ แต่มันจะมีแต่ก็ฟ้าแมบฟ้าฮ้องก้าอี้นะเนาะ ฉะนั้นวันนี้ก็มาฟังกั๋นไป ปี้น้องศรัทธาญาติโยมอยู่ใก้อยู่ไก๋ตังใด ส่งกระแสเสียงสัญญาณไปตางอาจ๋ารย์อาซิตวยเนาะ อาซิขุนแปะ เปิ้นว่าเปิ้นฟังได้หลับได้สบาย อาซินี่เปิ้นอยู่ อาชิเนาะ ต้านอาจ๋ารย์อาชิ เมื่อก่อนนี่เปิ้นเป๋นตุ๊เจ้าไปอยู่ไปลำปาง จบปริญญาโทก่อนเนาะ อันนี้ก็นักสู้แห่งขุนเขาทำทันหนึ่งนะ เปิ้นก็ศึกษาลาเพศก็ทำงานเพื่อพระพุทธศาสนาอยู่บนดอยขุนแปะปู้นนะ ศรัทธา เคียงบ่าเคียงไหล่จ้วยงานพระศาสนากับอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นบ่โทรมาหน้าไมค์ เปิ้นโทรมาหลังไมค์นะ ขอบคุณอาจ๋ารย์เนาะ ฟังกั๋นได้หลายตี้ โอ้ ก่อนหน้านี้ถ้าเข้ารายก๋านก็อาจ๋ารย์ ต้านหลวงพ่อมานิตก็โทรมา เอาดีๆ เนาะ วันนี้นะ เนี่ย เฮาก็ถามว่า เอ๊ะ เถิงวันมันดีอะ เนี่ย บ่ใจ้ อันเครื่องเสียงเนี่ย ไปหื้อมันลุเนาะ เนี่ย มันก็ประคับประคองไป แล้วก็ขอบคุณตางหลายๆ ท่านตี้เปิ้นโทรมา หลานยายพลอยดอยสะเก็ดก็ดี บ่ว่าจะเป๋นแม่อำไพจากบ้านขว้างเนี่ย หลายท่านกั๋นเนาะ เปิ้นโทรมานะ แม่น้อยกาดนัดเปิ้นก็ว่า เอา อันนั้นน่ะ ตุ๊ลุงเอามาใส่ ตุ๊ลุงก็ค้นหาแล้วนะ เพราะว่าประวัติ เพลงธรรมะ เพลงประวัติของหลวงปู่มั่น มันจะมีเพลงธรรมะเป๋น 20 เพลงไว้นะ ตุ๊ลุงก็ค้นผ่อ แต่ว่าเสียงตังอันหลงหลายเนี่ย โอ้ ฟังเพลงเก่านี่มันโมนนี่นะ คืนตังหลายนี่เปิ้นก็ว่า ฟังเพลงเก่านี่มันย้อนยุค บางคนนี่ก็ย่ำเกิดเตอก็มีนะ เพลงตี้ตุ๊ลุงเปิดไปแต่เจ๊าอะ ความจริงนี่เปิดไปตั้งเมื่อตี 2 ตี 1 ป๋ายอะนะ ตุ๊ลุงมาเถิงก็นั่งค้นคว้าพร้อมสามหมองอีกอะ เปิดเพลงบ่าเก่าไปพ่อง มันเป๋นย้อนยุคดีนะ ก็ฟังกั๋นไป อันนั้นก็ศรัทธาบางคนก็ยังเกิดเต๊อะก็มี เพลงบ่าเก่าแห่งความหลังเนี่ย สมัยอี่ป้ออี่แม่เขาเป๋นหนุ่มเป๋นสาวอยู่ท้องไฮ่ท้องนา เก็บผักหักหน่อก้าวเนี่ย เป๋นมันธรรมชาติเนาะ ธรรมชาติ เหมือนกับธรรมเนี่ยนะ ศรัทธาญาติโยม ธรรมเก่านี่ยาวนะ ธรรมบ่าเก่าบ่าแก่บ่าก่อนนี่นะ เปิ้นก็อู้กั๋น คนเฒ่าป้อน้อยป้อหนาน เปิ้นเขียนมันซ้ำยาวนะ ศรัทธา เขียนตั๋วเมืองนะ ตั๋วเมืองบ่าเก่านี่มันมีตั๋วขุมตั๋วซ้อนนักเน่อ แต่ว่าตุ๊ลุงก็อ่านอย่าว่าใค่ได้ มอกอ่านสิ้นสลาก มอกหื้อดีนี่ได้ก่ะ แต่ว่าตุ๊ลุงก็บ่เอามาเตสน์สักเตื้อ ทำอานิสงส์ปี๋ใหม่ก็ดีเนาะ ใก้ปี๋ใก้เดือนอย่างอี้ ก่อนนี่สมัยเป๋นฆราวาสญาติโยม เป๋นมอกบ่าวแถวนี่ก่ะเนาะ ไปเซาะฮับจ้างแล้วดู เฮาก็นะ ไปเซาะฮับจ้างบกหอม ไปเหมาหั้นเหมาแสนนั้น เต้าเต้าฮือ เปิ้นก่อนเปิ้นปลูกหอมก็นะแม่หลวง เปิ้นเยะหอมสุกมาปลูกหอมกั๋น เวลาเฮาไปบกก้ำนะก้ายอะ ก็ได้รางวัลไป ซ้ำเตื้อก็ไปเหมาพ่องอีกอะ ก่อนปี๋ใหม่นี่เซาะหาสตางค์กั๋นแล้วดู ว่าแอ่วปี๋ใหม่ ก่อนนี่เปิ้นจะมีรถหกล้อ รถคอกหมูนี่นะ คนไหนเต้าอั้นเต้าอี้นี่ไปแอ่วน้ำตก เหมารถกั๋นไป โอ้ กว่าจะฝ่าไปหมู่บ้าน แต่หมู่บ้านนี่นะ เปิ้นเกิดหดน้ำก็ดูซะนะ ปังบิ้ง ปังบิ้ง แอมก่อนนะ แล้วก็ไปน้ำตกพ่องนะ ก่อนนี่ดูว่าไก๋นะ ศรัทธาญาติโยมเนาะ น้ำตก น้ำตกอันเนี้ย น้ำตกแม่กลางเขาก้านี่นะ ก่อนนี่ก็เฒ่ามาหน่อยก็ขี่รถเครื่องซิกกะบุ้ม รถเครื่องเก่า เออ รถเครื่องเก่ากับเจ้าหมูมันคุ้นนี่ก็ขี่ไปบ่ฮ้อนแตกฮ้อนแตนน่ะ โอ้ ละอ่อนก็หดน้ำว่า เยอะน้ำเลยบ่เหือปี้เหือปังหอก แต่ไปเจเอาน้ำตกว่าน่ะ อย่าหื้อมันเลย เยี่ยม โอ้ ขอยืมหดเอาเลย ปี้ว่ามันบ่งามนะไป ตัวผ่านด่านมาก่อนนี่ว่าเขาจะหดน้ำ แม้แต่ละอ่อนก็หด มันบ่งามละไปนี่ ก็เลยหดน้ำ ไปเจน้ำตกน่ะ ใก้ปี๋ใหม่ตึงเซาะหาแล้ว ก๋านงานทำไปเนาะ ศรัทธาญาติโยมตังหลาย เออ ไปกิ๋นไปตานตี้หั้นตี้นี่ก็ดี ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็ตานขันข้าวขันน้ำกั๋นก็ทยอยกั๋นมาเน่อ ทยอยกั๋นมา ทยอยกั๋นมาแล้วก็เฮาก็เอาอันนี้ก่ะ ตานโก๊ะข้าว ตานโก๊ะข้าวโก๊ะน้ำนี่ก็ เฮาก็ตั้งเป๋นปุนเป๋นปุนไว้ก็ได้นะ เอารวมกั๋นตี้ถาดเดียวอะเนาะ เดี๋ยวอันนี้ก็ถาด อันนี้ก็ถาดนึ่ง อันนี้มาปันป้อนจบแล้วก็มาปันป้อนอันถาดตี้แถมอีกนะ มันใจ๋ละ รวมกั๋นหั้น แม่หลวงเนาะ รวมกั๋นหั้น ฉะนั้นทยอยกั๋นว่านี่ ตุ๊ลุงแหมกิ๋นนี่ก็จะลำอยู่ก่อนนะ บทตัวว่าฉันข้าวเจ้าแล้วมาทั้งสามสี่ลายว่ะ ตุ่มสุ่มจิ้น ตุ่มสุ่มป๋า แม่ โอ้ย ยิ้มมาเจ้าให้หน่อยนี่ มันอิ่มไปแล้วเนี่ย ไว้ตอนเพลนี่เนี่ย ก็มาเจ้าให้หน่อย ว่านี่แควนหน่อยเฮ้ย ตอนเพลนี่เปิ้นมาเนาะ ปี้หนาน ปี้หนานหล่าเปิ้นมา พร้อมครอบครัวถวายเพลนะตุ๊ลุง น้องหลวงพ่อเนาะ พอโลลินมานี่คุมริ้วเว้ย แล้วก็ศรัทธาญาติโยมก็ทยอยกั๋นไปตานนะ เฮามาตานบ่าเดี่ยวนี้มันได้ใจ๋นะ ศรัทธาดูต่างปันป้อน ว่าตุ๊ลุงปุโรหะมีอำไฮปันเปิ้นหมดอะ ปันป้อนเปิ้นนะ ไปเถิงเมื่อเจ๊าก็เป๋นข้าวงาย ไปเถิงเมื่อขวายเป๋นแผ่นพันเสื้อผ้า ก็ฮับเฮียมหายมาดูตางแล้วหยาดน้ำไปนะ เออ ซ้ำเตอวันนั้นแต๊ๆ นี่นะ มันเปิ้นหื้อซุ่มกั๋นนะ เปิ้นหื้อมากั๋นนักกั๋นหลาย โอ้ ทำบุญบ่าเดี่ยวนี้ เหมือนกับเฮาลักทำบุญนะ ได้ศรัทธาเนาะ ตุ๊เจ้าก็ปิดวัดเด้นะ เปิดประตู๋ไว้บานเนี่ย เปิดประตู๋วัดนะ ฮับไปบานเนี่ย โอ้ มองเฮาโล เฮาลักไปทำบุญนี่นี่ ก็เพราะว่าความเป๋นห่วงนะเนาะ ศรัทธาญาติโยมตังหลายเนาะ เนี่ย เพราะว่ากิ๋นจะไปโกผาน ตานจะไปโกเสี้ยงเน่อ ศรัทธาเน่อ สุโข ปุญญัสสะ อุจจโย ก๋านสะสมซึ่งบุญนำความสุขมาหื้อเฮาตังหลาย ตานังเม ปริสุทธัง ตานด้วยความบริสุทธิ์ใจ๋ของเฮาก็ตานไปเต๊อะเนาะ กิ๋นกิ๋นตานตานกั๋นไป ศรัทธาญาติโยมตังหลาย แล้วก็เฮาก็ตานขันข้าวขันน้ำกั๋นไป เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเข้าเริงแล้วกั๋นเนาะ เข้าเริงแล้ว เอาอันนั้นหน่อย อันนี้หน่อย ต๋ามห้าตุ๊ลุง หยิบยกมาเป๋นอย่างเป๋นอย่าง เอากำอันนี้มาว่าหื้อก่อนเนาะ กำอันนี้มาว่าหื้อก่อน สางตุ๊ลุงก่อนนะเนาะ ก็ติ๊กไว้นี่นะ ค้นคว้าโลด นักค้นคว้า อันนี้เป๋นอย่างเดียวกั๋นเน่อ แต่เฮาก็ติ๊กๆ ไว้นะ ศรัทธา ตุ๊ลุงก็มีกำตึก แต่กะนิทานกะนี่ นิทานร่ำรวย นิทาน บึดนี้ก็จะเอาธรรมของหลวงตา หลวงปอบุญปันมาเตสน์กั๋นกำบึดนะ อันนี้ เดี๋ยวสหามิวสิกก่อนเด้อ หื้อมันสมเปิงโกนหน่อยๆ เนาะ จะเล่านิทานนะ เล่านิทาน มิวสิกมีก่อ มิวสิกมีมาเลย ก็เดี๋ยวฟังนิทาน ก็เดี๋ยวก็มาอู้มาจ๋าหื้อมันเนาะ ศรัทธาเนาะ ฟังนิทานเนาะ แล้วก็ขอบคุณอาจารย์ชัยทองขันตวยเน่อ ตี้สนับสนุนตังนิทานมาเนาะ นิทานธรรมะเน่อ ศรัทธาญาติโยมตังหลาย นักบุญกับโจรสลัดนี่มันเป๋นนิทานของจาวจีนกาเนี่ยนะ ลองฟังก่อนนะ ศรัทธา เกยเอามาว่ากำนะเนาะ ทวนความจ๋ำเนาะ อันนี้เป๋นเรื่องของท่านอนุตรา ชิงไห่นะ ซีฟู ฟอร์โมซา นี่ ผู้อันเป๋นนักปราชญ์คนนึ่งของโลกธรรม ได้ปราศรัยนะ ไว้ประดับสติปัญญาแก่คน แล้วก็มีคนแปลจากต้นฉบับภาษาจีน จึงถ่ายทอด ขอถ่ายทอดมาไว้เป๋นประโยชน์ ดังตี้ท่านจะได้ฟังตั้งใจ๋ตังต่อไปนี้เนาะ ตางพระพุทธศาสนา ตางศาสนาพุทธเฮามีฆราวาสสูงนะ มีฆราวาสสูงอายุคนนึ่งจื้อว่าพงษ์นะ จื้อเปิ้นพงษ์นี่นะ ซึ่งมีทรัพย์สินสมบัติอยู่เยอะแยะมากมาย ได้ถ่ายทอดจากป้อจากแม่เปิ้นมา มีอยู่หั้นวันนึ่ง หลังจากตี้เปิ้นได้ปะกับอาจ๋ารย์ผู้ฮู้แจ้ง คืออาจ๋ารย์ของเปิ้นนี่นะ ผู้ฮู้แจ้ง ท่านผู้นึ่ง เขาก็ได้ตระหนักว่าทรัพย์สินสมบัติตึงหมดนี่นะ เป๋นแก้วแหวนแสนสิ่ง บ้านจองหอเฮือนกู้สิ่งอย่าง มันเป๋นพิษภัยว่ะ โอ้ เปิ้นไปกึ๊ดอย่างนั้นเนาะ มันเป๋นพิษภัย มันสามารถเป๋นภัยต่อธรรมชาติของมนุษย์ และก็ทำหื้อเกิดความละโมบได้ นี่ เปิ้นกึ๊ดว่าอย่างนี้นะ ดังนั้นเนี่ย ศรัทธาญาติโยมตังหลาย เขาก็เก็บสมบัติตังหลายเหล่านั้นตึงหมดของเขาเนี่ย ลงไปสู่เฮือลำใหญ่ เฮือสำเปาลำใหญ่ โดยความตั้งใจ๋ตี้ว่าจะโยนมันทิ้งลงทะเล ดู โอ้ เสียดายเนาะ มาตานวัดนี่ พอเถิงเวลาตี้เขาก่ำลังจะโยนทรัพย์สมบัติลงทะเลอยู่นั้น ก็ปรากฏว่ามีโจรสลัด 500 คน ปรากฏก๋ายขึ้นมา แล้วก็จะปล้นเฮือของเขาอะ แน่นอน ตี้พงษ์ฮู้สึกบ่โก๋สักหน้อยเลยนะ บ่ฮู้สึกโก๋โจรสลัดสักหน้อยเลย ดังนั้นเขาจึงยืนคอยโจรสลัด จุกถ่าโจรสลัด เปื้อว่าพวกเขาเนี่ยนะ เมื่อพวกเขาเนี่ยขึ้นมาจากบุนเฮือแล้ว พงษ์ก็ได้บอกพวกเขาว่า อ้าว พวกเจ้าตังหลาย ข้าได้สิ่งนี้ก็เข้ามาเอาเลย นี่ดู โอ้ แก้วแหวนแสนสิ่งนี้ก่ำลังจะโยนลงทะเลเนี่ย เอาไป เอาไปหื้อหมดเลยเนาะ พวกโจรสลัดก็ฮู้สึกประหลาดใจ๋เป๋นอย่างมากเนาะ โอ้ พวกเขานี่บ่เกยหันนักเดินทางแบบนี้ ซึ่งแตนตี้จะตระหนกตกใจ๋โก๋ กลับขอหื้อพวกเขาเนี่ยเอาสมบัติทุกสิ่งทุกอย่างเนี่ย เอาไปโดยความยินดี พวกเขาจึงถามนะ หัวหน้าโจรสลัดจึงถามว่า ทำไมท่านจึงบ่เหมือนใผ บ่เหมือนอันคนเดินทางตี้ผ่านมาน่ะ เขาตระหนกตกใจ๋กั๋นหมด เมื่อหันพวกข้า ทำไมท่านจึงยอมหื้อพวกเฮาเนี่ย เอาทรัพย์สินสมบัติของท่านไปแต่โดยดี โดยบ่มีก๋านยึดติด บ่มีก๋านยึดติด หรือว่ามีความโศกเศร้าเสียใจ๋ หรือมีความตกใจ๋แม้แต่น้อย อี้ดู เนาะ โยม คุณพงษ์นะ ก็เลยตอบว่า ฉันจะต้องไปยึดติดหยังกับมันแถม ฉันจะต้องไปโก๋หยังกั๋นแถม ฉันฮู้ว่ามันบ่มีอะหยังเลยนะ เป๋นตี๋นแน่นอน อี้โล นอกจากตี้มันจะเป๋นปิด แล้วก็ก่ำลังจะโยนลงทะเลอยู่นั้นน่ะ หากพวกเธอบ่มา เพราะหากพวกเธอบ่ฮู้สึกว่ามันจะเป๋นประโยชน์กับพวกเธอพ่องก็ เอ้า ฉันยกหื้อ ยกหื้อพวกเธอทั้งหมดเลย อี้โล นายโพ่งมันบอกนะ หลังจากฟังนายโพ่งอู้ไปแล้ว พวกตี้เรียกว่าโจ๋รสลัดตึง 500 คนนั้นก็ อู้ เหล่านั้นก็สะดุ้งฮู้สึกตั๋วกั๋นว่า นะ เฮาทำหยังลงไปเนี่ย เดี๋ยวเนี้ย เฮาทำหยังลงไป ฮู้สึกตั๋วกั๋นหมดน่ะ พวกเขาก็เลยคุบเข่าลงต่อหน้า ต่อหน้าเขา โดยความสำนึกผิดว่ะ เออ โดยความสำนึกผิดแล้วขอเป๋นลูกศิษย์ของเขา นายโพ่งอ้าแขนฮับพวกเขาโดยดีนะ เขาบริจาคทรัพย์สินสมบัติตังหลายเหล่านั้น ไว้หื้อกับวัดแห่งนึ่งนะ เอาไปบริจาคกับวัดแห่งนึ่ง แต่บ่ใจ้วัดพระธาตุดอยน้อย เอาหื้อเป๋นตานนะ แก่พระอรหันต์นักบวชนักบุญตึง 500 คนนั้นก็เลยไปกลับก๋ายไปเป๋น บวชเป๋นตุ๊เจ้า โด ได้ฝึกปฏิบัติบำเพ็ญ แล้วก็บรรลุอรหันตาในตี้สุด อี้ว่า โด เขาสามารถเฮียนฮู้จากเรื่องนี้นะ เฮาสามารถเฮียนฮู้จากเรื่องนี้ เรื่องนี้นี่ ได้ว่ามันบ่ใจ้สิ่งตี้บ่ดี ตี้จะเป๋นเจ้าของทรัพย์สมบัติตังหลายเหล่านั้น จากเรื่องนี้ เมื่อหันว่านายโพ่งเนี่ยนะ ก่ำลังจะโยนสมบัติตังหลายทิ้งลงทะเล เฮาอาจจะกึ๊ดว่า ว้าว เนี่ย เปิ้นเขียนไว้นะ เปิ้นเขียนว่า คนคนนั้นนี่เป๋นผู้ตี้ฮู้แจ้ง เป๋นผู้ตี้ฮู้แจ้งตี้แต๊จริง น่าอัศจรรย์ยิ่งนัก อย่างไรก็ต๋าม นี่ ว่าไปต๋ามเลยนะ ในต๋อนจบของเรื่อง เมื่อได้หันว่าเขาบริจาคสมบัติเขาหื้อแก่พระ แล้วก็เปลี่ยนจิตเปลี่ยนใจ๋จากโจ๋รสลัด 500 คนมาก๋ายเป๋นพระ เฮาก็ตึงกึ๊ดว่าเขาทำตั๋วตางตี้ดีกว่า เนี่ย เขาทำตั๋วตางตี้ดีกว่า คือถอดใจ๋โจ๋รสลัดมาเป๋นนักบวชนักบุญนะ อาจจะอู้ได้ว่าเขาเนี่ยบ่ผิดในก๋านตี้จะโยนสมบัติตังหลายลงทะเล แต่ฮู้สึกแจ้งแค่ครึ่งเดียวเท่านั้น นี่ เดี๋ยวก่อนเน่อ ยังบ่จบเตื้อนะลูกนะ เดี๋ยวฟังไปหน่อยนึ่งก่อน ฟังไป ฟังไปแล้วก็หลับไปเน่อ เป๋นเพราะว่าเขาเนี่ยตัดสินใจ๋ว่าหยังดี ตัดสินใจ๋ว่าอะไรดีอะไรเลว หยังดีหยังเลวเนาะ โดยความกึ๊ดตี้มีกรอบแห่งก๋านยึดติด และจิตใจ๋ตี้มีก๋านแบ่งแยกในเวลานั้น ความกึ๊ดนะ ความคิดของเขาค่อนข้างสุดโต่ง เอ๊ะ สุดโต่งหมายความว่าคือฮะ ได้ยินเปิ้นว่าหลายคนน่ะ สุดโต่งเนี่ย สุดโด่งนะก้า เขากึ๊ดว่ามันเป๋นก๋านตี้ดีตี้จะละทุกสิ่งทุกอย่างเนี่ย และมันเป๋นก๋านเลวหรือตี้จะเก็บสมบัติเหล่านั้นไว้ ความคิดตี้มีก๋านแบ่งแยกแสดงหื้อหันว่า หื้อหันเถิงอันก๋านฮู้แจ้งตี้อันบ่สมบูรณ์ของระดับจั้นตางจิตวิญญาณของเขาเนี่ย โอ้ อู้ไปก็สับสนไป ขนาดตุ๊ลุงว่าไปยังบ่เข้าใจ๋เตื้อนะ ลุงว่าไปฟังไปเน่อ ใจ๊วิจารณญาณในก๋านฟังหน่อย ไปเจอเตื้อนะ และมีอะไรตี้จะเลวสำหรับผู้ฮู้แจ้งตี้แต๊จริง เขาสามารถใจ๊ทุกอย่างหื้อเป๋นประโยชนะ เป๋นประโยชน์ได้ ถ้าบ่ได้ปะกับโจ๋รสลัดนี่นะ ถ้าบ่ได้ปะกับโจ๋รสลัด 500 คนในทะเล เขาก็บ่ฮู้แจ้งอย่างสมบูรณ์ นี่ ดูคล้ายกับว่าเป๋นพงผู้ตี้จ้วยเหลือโจ๋รสลัด 500 คนนั้นเป๋นอิสระหลุดป๊น ในความหันของตั๋วเฮาน่ะ โจ๋รสลัด 500 นั้นก็ นั้นต่างหาก ตี้จ้วยหื้อเขาได้เป๋นอิสระหลุดป๊นนะ เสียงหัวเราะแล้วก็ตบมือ ทำไมหรือ อันนี้เปิ้นเขียนวงเล็บไว้นะ ก็เพราะว่าถ้าบ่มีพวกเขาน่ะ พงก็คงจะยังติดอยู่กับก๋านแบ่งแยกในเรื่องดีและเลวอยู่นะ มันมีความสมดุลกั๋นนะศรัทธา เอามากึ๊ดผ่อย้อนไปตังเรื่องพระเวสสันดรจาดกนะศรัทธา พระเวสสันดรนี่เปิ้นตานกู้สิ่งกู้อย่าง ถ้าว่าพระเวสสันดรเนี่ย ถ้ามีปู่พราหมณ์นี่นะ เปิ้นก็บรรลุเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย มันต้องมีตั๋วฮ้าย ตั๋วเลว ตั๋วดี มาผสมผสานกั๋น ก๋านถ้าว่ามีลูกตังสองได้ตาน ใผจะมาขอตานหั้น ก็จะมีปู่พราหมณ์เนี่ยนะ ฉะนั้นนี่ เปิ้นว่า เฮ้ย ก็พระเวสสันดรนี่เป๋นไส้อะ ป๋านี่เป๋นลูกตังสอง ปู่พราหมณ์นี่เป๋นน้ำโด ถ้ามีน้ำป๋าก็บ่เข้าไส้ เปิ้นว่านะ หวังประโยชน์นิพพานไปตังหน้าเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทานนะ ศรัทธาญาติโยม นิทานตี้เล่าสู่จู้กั๋นฟังย่ำจบต๋อนนี้ มันเล่าเข้า เล่าเข้า มันจะสับสนไปติ๊กๆ เนี่ย อ้าว มีก๋านแบ่งแยกกั๋นเนี่ย แล้วก็ถ้าว่า นายพงษ์เนี่ยนะ ก๋านปะใส่โจ๋ร 500 ต้านก็คงจะบ่ได้บรรลุเนี่ยนะ เปิ้นฮู้แจ้ง แล้วก็โจ๋ร 500 นี่ ก๋านมาปะใส่นายพงษ์นี่ก็คงบ่ได้โบสถ์ด้วยนะเนาะ มันจะมีเสริมกั๋นเนี่ยนะ อันนี้ขอจบนิทานไว้ได้ก่อนเนาะ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า คนเฮาถ้าว่าตระหนี่เนาะ บ่กิ๋นตาน มันก็อั้นเนาะ แต่ว่าอันนี้เปิ้นจะตานยกโคเนี่ย ทรัพย์สมบัติของป้อของแม่หื้อมาเนี่ย จะเอาไปโยนลงทะเล แต่ว่าบ่มีใผมาเอา ก็ตึงเอาขว้างลงทะเล หาว่าเปิ้นเป๋นปิดเนี่ยนะ ศรัทธาตังหลาย มันย่อมเป๋นปิด ปิดภัย แต่ว่าผลสุดท้ายเปิ้นก็ไปบริจาคตานเนาะ ไปบริจาคตานอยู่เหมือนกั๋น ฉันจะต้องไปยึดติดกับอะไร ฉันจะต้องกั๋วหยังแถม ฉันฮู้ว่ามันบ่มีอะหยังเลย นอกจากปิญญาปิด และก็ก่ำลังจะโยนทิ้งมันลงทะเลอยู่แล้ว หากพวกเจ้าใค่ได้ก็เอาไป ฉันจะให้ไปทั้งหมดเลย นี่ ไปหมดแล้วก็ พอดีก็หมู่โจ๋รสลัดก็แวบขึ้นมา แวบขึ้นมา เพราะว่า อันฮู้คิงอะ ฮู้คิงก็เลยโบสถ์อะ นี่ มันเป๋นอย่างอี้แหละเนาะ ศรัทธาเนาะ เอาหื้อตะอี้ก่อน ต่อไปเอานี่มาว่าแถมกำนึ่ง เอาอันนี้มาว่าแถมกำนึ่ง ว่านี่ วันนั้นนี่ตุ๊ลุงออกรายก๋านเนาะ มีป้อบุญศรี ญาณะ ป้อบุญศรี ญาณะนี่เปิ้นอยู่แม่อายฝางปู้นนะ ศรัทธา เปิ้นก็มาเล่าเรื่องต่อไปนี่นะ พอดีมันเป๋นข้อคิดจากตุ๊ปู่ไว้นะ ตุ๊ลุงจะมาว่านะ กำเดียวนะ กำเดียวจะมาว่าและอธิบายไปเป๋นข้อ เป๋นข้อพ่อง อธิบายบ่ได้ก็เว้นไปอะนะ อันนี้พรรณนา อันนี้ก่อน เอาอันนี้ก่อนหนาก่อนเนาะ พรรณนาความตุ๊กข์ อีโล อันนี้นะ ความตุ๊กข์ของคนนี่มีสัปปะ ความตุ๊กข์ของคนนั้น มันมีไปสัปปะ หันหน้าเปิงพระ ก่อยสบายใจ๋ โหหมุ่นกุ่นสุข กับก๋านล่ำไป เจนใดมันบ่ต๋าย ตึงหนีบ่ป๊น ตึงหนีบ่ป๊นได้กั๋นเนาะ อย่าง อันนี้เปิ้นเขียนว่าอย่างธนวัฒน์เนี่ย ตุ๊ลุงก็จะเป๋นว่าอย่างตุ๊ลุงชัยวัฒน์ ชัยวัฒน์จัดให้ เกิดเป๋นป้อจาย วุ่นวะวุ่นวาย กึ๊ดหยังก็บ่ออกนี่ดอก เหลียวหน้า เหลียวหลัง ไปตางหน้า เหมือนงัวโศก ป้อหน้าเหมือนงัวโศก ตุ๊ลุงขนาดนั้นกั๋นเนาะ ผอมงัวโศก เป๋นดีใค่หนีไปโบสถ์ โห ก็โบสถ์แล้วนะ เออ มันเป๋นเรื่องแล้วเนี่ย อันนี้มันข่าวฆราวาสญาติโยม มันเป๋นหยัง เอาอันนี้ไปเลย ข้อคิดจากตุ๊ปู่ มันเป๋นกำบ่าเก่าเน่อ ศรัทธา เหมือนกับป้อบุญศรี ญาณะ ว่าวันนั้นน่ะนะ เปิ้นต่อไปตางหน้านี่เปิ้นว่าวัดก็จะหมอง นี่ หมองได้กำเดี๋ยวนี้ ศรัทธาญาติโยม บางวัดเปิ้นปิดวัดนะ เนี่ย ก็เฮาไปทำบุญ หมองเฮาไปลักทำบุญเนี่ยนะ ว่าในฟังข้อคิดนะ จากตุ๊ปี้จ๋าน้อย ตุ๊ปี้จ๋าน้อยนี่ เปิ้นอยู่ปู๊นนะ วัดสันห้างปู๊นนะ เปิ้นก็โทรมาอู้กั๋นหลังไมค์ เปิ้นว่าเดี๋ยวนี้ถ้าว่ามีงานศพงานสากนี่นะตุ๊ลุง เปิ้นจะได้ไปฉันข้าวปู๊นนะ เปิ้นฉันวัดใผวัดมัน แล้วเปิ้นมาฮับไปเลย ฮับไปเลยก็สวดมาติกา สวดมาติกาก็ไปเลยเนี่ย เปิ้นกระชับว่ะ ฉะนั้นหื้อมันดีนี่ก็ ตางวัดตางวาเนี่ย อย่างปี๋ใหม่นี่ อย่างวัดพระธาตุดอยน้อยนี่ก็เหมือนเดิมเนอะ ใผจะขึ้นมาทำบุญก็มาได้ หลวงป้อก็ว่าทยอยกั๋นมาตาน ทยอยกั๋นมาตาน เปิ้นก็มาตานกั๋นวันนึ่งก็สามลายสี่ลายไปเนาะ สามลายสี่ลายไป ข้าวแคบข้าวแต๋นกั๋นมันเหลือ แล้วก็เอามาเลี้ยงสล่า สล่าก็มากั๋นเนอะ สล่าก็มาเจ็ดแปดคน เอามาเลี้ยงสล่าก้าอ่ะ อันนี้ตุ๊ลุงก็มาเข้าหลายเนาะ บางเตื้อมันแล่นมาพ่องไง วัดจะมองเนอะ จะไปมันมองไปละวัดละวาเนอะลุงเนอะ คนเฮานี่มันหยังก็กับวัดกับวาตึงหมดน่ะนะ แต่หมายแต่ก่อนนี่ตั้งแต่เกิดเถิงต๋ายอะ ก่อนนี่เกิดลูกมาปุ๊บ เปิ้นไปหาครูบาอาจ๋ารย์ปู๊นโน่ เปิ้นไปหาครูบาอาจ๋ารย์ มันเกิดวันนั้นวันนั้น แล้วก็เวลาตกฟากเนี่ย เปิ้นจะเอามาตั้งจื้อแล้วโด ตุ๊ลุงตุ๊ปู่เปิ้นก็จะตั้งจื้อนะ เก๋งห้าเก้า เจ๊ติดกับจั๋น บ่ใจ้ก่ะ เปิ้นเอาตั๋วเดชตั๋วสี เอาอักขระพยัญชนะ กะขะกะขะเนี่ย มาผสมผสานกั๋นดู อันใดเป๋นตั๋วตี้มังคละ อันใดตี้เป๋นตั๋วอักขระกินี ถ้าเป๋นอักขระกินีก็เปิ้นก็เอา คันถ้ามันจับใส่ตั๋วอักขระกินีนะ มันก็มันหิบ่ามาก้าบ่ขึ้นนะ มันก็บ่มุทิจ๋ำเริญน่ะ เอาตั๋วตี้มันตี้เป๋นมงคลนะ แต่เดี๋ยวนี้มันเข้าเถิงวัดไปเลย การเกิดมาปุ๊บตั้งไปเลย น้องแอนนา จะจื้อเมืองสักคนน่ะ น้องก๊อฟ น้องก๊อดซิลล่า เนี่ย มันจะจื้อไทยหรอ แหมหน่อยก็ซิกไปก็เป๋นหนานก๊อดซิลล่าไอ้เนาะ ก๋านเป๋นโบสถ์เป๋นตุ๊น่ะ เออ อันตั๋วใดงามก็ใส่ไปเลย เนี่ย มันปึงไหนก็ใส่ไปเลย อ่ะ อันนั้นปี๋หรอ เออ ก่อนนี่มันไปเข้าไปวัดไปวา ไปหาตุ๊เจ้าพันนาย ไปหาป้อน้อยป้อหนาน ตั้งจื้อกั๋นนี่นะ ตั้งจื้อกั๋น วัดก็จะมอง ไปหื้อมันมองเน่อ ไปละวัดละวาเน่อลุงเน่อ ไปเต๊อะ ปี๋นะ ไปตานเต๊อะเนาะ ใส่หน้ากากกั๋นเน่อลุงเน่อ กั๋นไปก็ใส่หน้ากากกั๋น ตุ๊เจ้าก็ใส่หน้ากาก บัดนี้มันสวมหน้ากากเข้าหากั๋น ดูไปปิ๊นหยังก็ น้อมหันรอยยิ้มอ่ะ ก็ขอได้หันหน้าหันต๋ามา ถ้าตุ๊เจ้านี่มันก็ฝากต๊องฝากไส้กับป้อออกศรัทธาโดย เปิ้นมาตานเอาไปได้ฉันหยังอะนะ ไปละวัดวา ว่ามอง ลา เปิ้นว่าวัดจะมอง มองจะห่าง มองนี่มันเป๋นมองต๋ำข้าวโด มองโคกหลวงอะ โคกหลวงต๋ำข้าวอะ โคกหลวงต๋ำข้าว ใค่หันก็ไปผ่อบ้านนั้น จอมยุทธสองแผ่นดินเปิ้นมีหั้นหมดอะ น้ำบ่อห่างก็เปิ้นขุดไว้หั้นนะ มันจะหื้มเลย ขุดเอาต๋ามไปเถิงปู๊นอะ มันก็จะเป๋นกั๋นดีกี่อยู่ สูงล้ำเฮินว่ะ น้ำบ่อห่างเปิ้นนะ มองจะห่างเน่อศรัทธา เดี๋ยวนี้เปิ้นใจ๊โฮงสีดู ก่อนนี้เปิ้นต๋ำเนาะ ข้าวต๋ำนะ กะลึกบึก กะลึกบึกนี่แจ่มแจ้งก็เอากั๋นเนาะ หนตางจะเหลนเนี่ย หนตางจะเหลนเปงจ๊ะเนาะ โฮงเฮียนจะดีเน่อ โฮงเฮียนเดี๋ยวนี้เปิ้นมีนักเรียนน้อย มีนักเรียน สว อย่างแม่สายทองเขาเนี่ย จบปริญญามานี่ นักเรียนเนี่ย เปิ้นว่านักเรียนผู้สูงวัยอะ ตางงานเนมเนาะ ตางงานต๋ำบลสันติสุขเนี่ย ต้านพระครูวรธรรมนาถเนี่ย เป๋น ผอ. กั๋นนั่นน่ะ เออ แล้วก็มันจะได้อยู่ได้ย่างเน่อ คันปิดภาคเรียนก็เอานักเรียนไปแอ่วอันนี้ เดี๋ยวนี้มันบ่แอ่วละ บ่มี คุณบ่มี บ่ได้กิ๋นข้าว โอ้ ก็แต๊กั๋น มันมีนี่บ่ได้กิ๋นข้าว มันมีนี่ต๊องมันจะแตนเหมือนขานี่เนาะ บ่ได้กิ๋นข้าว คุณบ่มีนี่บ่ได้กิ๋นข้าว คุณเฒ่าจะได้ใส่เขี้ยวขาวอะเนาะ โอ้ มันเป๋นสแตนเลสเน่อ คนเฒ่านี่ใส่เขี้ยว ใส่เขี้ยว เป๋นสแตนเลส มันเป๋นของอันเนี่ย ของเป๋นฟันปลอม ฟันปลอมแล้วก็เปิ้นว่าเกี้ยวได้นะ เกี้ยวได้อยู่ ถ้ามันใส่มันก็เวาอะเนาะ ใส่นะ ตุ๊ลุงก็ยัง เอาออกสักสี่เต๊อะเนาะ มั่นคงอยู่นะ ปวดตัวเกี้ยวคาราบาวลุยไฟได้อยู่นะ เกี้ยวได้ผังเดียวนั่นเลยนะ แม่ฮ้างนางสาวจะนุ่งเตี่ยว ดู คนก่อนนี่ เปิ้นจะนุ่งเตี่ยว ดู นุ่งสิ้น ดู เปิ้นหันว่าเป๋นกุลสตรี อย่างว่าหมานี่เนาะ หมาตี้มันอยู่กับเฮาเนี่ย หมาปู้ก็ดี หมาหยังก็ดี ห้ามดี เปิ้นจะเตะ ดู เปิ้นจะข้ามนะ เปิ้นถือว่าอาจจะเป๋นป้อเป๋นแม่เฮามาเกิด จะเป๋นสัตว์เดรัจฉานก็ว่าได้นะ แต่บ่าเดี่ยวนี้เปิ้นเอาแม่ญิงมาใส่เตี่ยว ดู แตนเตะก็เตะ แตนถีบก็ถีบเนาะ ความเดี่ยวแม่ญิงมาใส่เตี่ยว แล้วก็ ป่าเฮวจะโมนเปิ้นป้อยวะ ดู ป่าเฮวนี่นะ เปิ้นว่าคนยองว่าป่าเฮว ป่าเฮว ป่าเฮวจะโมนเปิ้นป้อย อันเนี้ย ป่าเฮวนี่นะ ศรัทธาญาติโยม มันตึงมีสิทธิ์ไปนอนเล็งลายกั๋นหั้นหมด อยากดีมีจ๋น สูงดำต่ำขาว คนมียศถาบรรดาศักดิ์ มียศถาบรรดาศักดิ์ คนยากไร้เข็ญใจ๋ ไปนอนโหเป๊งกั๋นหมดนะ ตี้เชิงตะกอน ตี้หั้นนะ ก่อนนั้นผู้ฮู้เปิ้นว่า เฮ้ย ก็นักแต่งเพลงอะนะ นักแต่งเพลงหยังก็ สุเทพ วงศ์คำแหงก้าฮะ สิ่งหนึ่งข้าน้อยขอคืนเป็นรางวัล ขอเพียงช่อไม้จันทน์ วันฉันนอนกองฟอน ช่อไม้จันทน์เนี่ย ดอกจันทน์เนี่ยเนาะ ศรัทธา โอ้ ก่อนตี้เฮาต๋ายได้เนี่ย แบ่งยศถาบรรดาศักดิ์กั๋นดูเนาะ เอา อันนั้นเป๋นผู้ใหญ่ผู้โต อันนี้เป๋นยากไร้เข็ญใจ๋ มันมีสถานะบ่เต้ากั๋น แบ่งจั้นวรรณะกั๋น เวลาดับจิต หมดลมหายใจ๋ก็ไปตี้เดียวกั๋นหมด คือสุสานป่าช้า เปิ้นมีกำกลอนไว้ว่า ป่าเอ๋ยป่าช้า เป็นศาลาหลังสุดท้ายของชายหญิง มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกัน นี่ เมื่อไม่ตายต่างมุ่งหมายกายของข้า เพราะตัณหาพาความคิดให้ผิดผัน ในที่สุดหยุดแค่ตายเหมือนเหมือนกัน อย่าหุนหันดันดื้อถือดีเอ่ย นี่ มันต๋ายก็ไปตี้เดียวกั๋นหมด บางคนต๋ายด้วยแป๋งหอแป๋งเฮือน โปดโอ้ ใหญ่กะลึกกะลึง เสี้ยงเป๋นแสนสองแสนเป๋นล้าน เวลาเอาเนี่ยกะ เวลาเฮาดับหมดลมหายใจ๋เนี่ย เฮือนตี้เฮาแป๋งเสี้ยงเป๋นล้าน เขายังเฮาอยู่นะ หามเฮาลงนอนก้าล่าง ในตี้สุดก็ไปส่งตึกป่าจ๊าเนี่ยนะ ไฟติดต่างคนต่างไปละนะ เนี่ย อย่างกำเพลงเปิ้นว่า คนชื่อน้อยตัวใหญ่ก็มากมี คนชื่อมีทุกข์ยากก็เหลือหลาย คนชื่อบุญหลายตายไปเมื่อวานนี้ คนที่ตายก็จงเอาไปฝัง คนที่ยังก็จงทำความดี โอ้ย มันบ่แน่หรอกนาย เพลงของสวงสันติเปิ้นฮ้องไว้เนาะ ป่าเฮวจะโมนเมินป้อยเนาะ ศรัทธา โมนอย่างใด โอ้ ศรัทธา ยามเปิ้นเข้ากำนะ ป่าเฮวนี่นะ มันมีแววซาลาเปาเนี่ย เปิ้นมาขายอะ ไฟฟ้าแจ้งลึกแจ้งลึกอะ เออ มันโมนเมินป้อยนะ ลองกะ ลองเฮาผ่านไปแล้วมีงานมีก๋านกะดักวีดมืดจื้อผือนะ แต่งเหลียวไปตางอื่นโด เหลียวเข้ามาตางป่าเฮวโด เพราะหยังกั๋ว เหลียวไปตางอื่นเนี่ยเนาะ เออ ป่าเฮวนี่แหละเป๋นบ้านพักหลังสุดท้าย ตี้เฮาจะต้องไปหมด ปฏิเสธบ่ได้นะ อย่างวัดตี้เฮาปฏิเสธได้นะ อุ้ย จังตุ๊เจ้าตุ๊นั้นเลย ก็ไปย้ายไปไหว้วัดอื่น วัดใต้วัดเหนือก็ได้ แต่ว่าป่าเฮวนี่มันตึงปฏิเสธบ่ได้ มันยินดีต้อนรับ แต่ เออ ว่าเปิ้นว่าตั๋วเนาะ บ่ายหน้าไปหาติ๊กๆ ออ ศรัทธาญาติโยมตังหลาย มีหยังจีรังยั่งยืนนะหลวงเนาะ เดี๋ยวนี้คนตุ๊กข์คนรวยนะ หัวเป๋นเดียวกั๋นหมดนะ เพราะหยัง น้ำมันเปิ้นลดหื้อจึงตึงติ๋มตี๋อะ ต่างก็โล่ง ใผก็ดึงไปไหน อยู่กับหอกับเฮือนนะหลวงเนาะ ตุ๊ลุงก็บ่ได้ไปไหนอะ อยู่กับวัดกับวาเนี่ยนะ จุนปอก๋ายนี่ นาทีมันก็บึดๆ ด้วยกั๋นเดี๋ยวนี้เนาะ งานหั้นมี งานนี่มี ได้ออกลาไปมันโมน โอ้ ศรัทธามันโมนอกโมนใจ๋อะ ก็กับหลวงพ่อมานั่งอู้กั๋น โอ้ กั๋นมีก๋านมีงานก็มาง่อมแต่ตุ๊ลุงได้นะ เปิ้นก็ง่อมเหมือนกั๋นนะ กั๋นสลามาเยียะกั๋นก็ยังแควนหน่อยเนาะ อันนั้นศรัทธาญาติโยมตังหลาย หื้อวัดวาอารามนี่เฮาก็ไปละกั๋น ก็มากั๋นพ่อง มาทำบุญกั๋น กั๋นมาบ่ได้กั๋นอย่างใดกั๋นน่ะ สำพ่องก็ลักทำบุญเอามาก็เอามาห้อยไว้ตี้ประตู๋น่ะ เอามาห้อยตี้ประตู๋ ตี้ประตู๋วัดน่ะนะ เออ อย่างบางวัดนะเนาะ แต่บางวัดเปิ้นก็เปิดนะ ทยอยกั๋นมาตานนะหลวงเนาะ แต่ว่าทยอยกั๋นมาตานนะ อ้าว ต่อไป ปูดอยจะล้าน ปูดอยนี่ก็คือดอยเนี่ย ศรัทธา มันโฮมมดไปหมดอะ ปูดอยนี่นะ อันนี้มันตันได้แห้งตันแล้งก็กับอี้ปอมันนะ ลงเนาะ มันได้แห้งจะแล้งอี้ก็ปอมัน เวลาว่าเปิ้นแต๊ดไม้แต๊ดโหลมา บ้าน ตางดอยนี่นะ ลองไปผ่อแล้วมันดอยมันโหล้านหมดอะ มันดอยโลดหมดอะเนาะ ปูดอยจะล้าน คนขี้คร้านจะได้กิ๋นดีบ่หั้น โอ้ คนขี้คร้านจะได้กิ๋นดี ก็มันเยียะก๋านเยียะงานเนี่ยได้กิ๋นดีจ้ะนะ เมื่อก่อนนี่มันมีไอ้ขี้คร้านคนนึ่งว่า ศรัทธา คนเฒ่าเปิ้นเล่าหื้อฟังนะ เฮาอู้กั๋นสองต่อสองนี่เนาะ ไอ้ขี้คร้านคนนี้มันบ่เยียะก๋านหยังสักอย่าง อันเตอก็ก๋ายตั๋วเก่าว่ามันขี้คร้านนะนะ ไปนอนถ่าต๋ายอยู่ป่าเหี่ยวอะ โด ไปนอนถ่าต๋าย มีหั้นวันนึ่งมันได้ 2 วัน 3 วันมันก็บ่ต๋ายแล้วนะ มีหั้นวันมันนอน หยิบหลับไปสักกำนึ่งนะ มันได้ยินนั้น มันตังอันผีในป่าเหี่ยวมาตี๋กะโหลก ปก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 ว่ะ อ้าว หมู่เฮาตังหลาย วันพูกนี้นะ ว่ะ ปากั๋นเอาอันขอบก เอาเผอ เอาขอบก เอาโหล่เนี่ยเกียมเด้อ เฮาจะไปลองเหมืองนะ เนี่ย หอขอต้อนตวยว่ะ ปุถุ ไอ้ขี้คร้านนั้นเลยลุกหนีว่ะ ปุถุ เพราะว่าตังเมืองผีก็มีก๋านลองเหมืองเหมือนกั๋นเนี่ย เลยหนีไปแล้ว แล้วมันต๋ายกั๋น คนเฒ่าคนเล่าหื้อฟังนะ คนขี้คร้านจะได้กิ๋นดี นี่ อันขี้คร้านนี่มันกิ๋นดีนะ ก๋านมันเย็นนี่ อ้าว คุณศีลธรรมบ่หนี คุณศีลคุณธรรมจะหนีไปนอนสาด นี่ นอนวัดนอนวาก็นอนสาดนะกั๋นเนาะ นอนวัดนอนวาไปนอนสาดอะนะ หนีไปนอนสาด กำกึ๊ดดีขายสาลีนอนสาดจ้ะ ตูบกาดจะติ่มเมือง เนี่ย ตูบกาดก็มีเหมือนเดิมนั่นนะ แต่ว่ามันมีป้อก๊าแม่ขาย ศรัทธาญาติโยมตังหลาย กาดก็ลงโก๊ะลงโกนเนาะ เดี๋ยวนี้ก็เปิ้นก็ซื้อของกักตุนไว้พ่อง น้ำมันถูก แต่มันแปงตังไข่ ไข่แปงแถมหมอยอะ เปิ้นก็ซื้อข้าว ซื้อข้าวสารไว้ พ่องก็เปิ้นก็ซื้อปลากับ น้ำนมหยังไว้อะ มาม่ายำยำไวไว ปลากระป๋องก้าอะ เปิ้นสะสมไว้หรอก แล้วก็ อันตูบกาด จะติ่มบ้านติ่มเมือง เดี๋ยวนี้มันก็โล่งกั๋นไปหมดอะ ศรัทธา ตังกาดก็มี ตังกาดตังลีบ ป้อก๊าแม่ขายก็ไปขายข้าวขายของ ก็มันผลกระทบไปเถิงคนตี้เปิ้นยากไร้เข็ญใจ๋อะ ยาจกวรรณาภิโภคคุณขอ เปิ้นก็ไปได้กับกาดนะดู ไปได้กับกาดนะ ไปขอนะ ในเมื่อว่าเปิ้นซอดกั๋นอย่างอี้ มันมีใผเข้ากาด ก็เลยรายได้ก็ขาดตกไปนะ ก็มันผลกระทบ วันนั้นเปิ้นมาออกในโทรทัศน์นี่ก็ฮะ เปิ้นว่าคนตี้เปิ้นเป๋นหมอโหนดแผนไทยนี่นะ ตกงานไป 300,000 คนป๋ายว่ะ ดู โอ้ มันก็ผลกระทบเหมือนกั๋นนะเนี่ย ตี้เปิ้นเกยบีบแผนโหนดแผนไทยนี่นะ จับสิ้นจับอินกาเนี่ย ตกงานกั๋นไปหมดอะ โอ้ โฆษกยังตกงานอะ โลงเนาะ ปริญญาตกงานหมด ก็ใผก็ปอมันอะ เนาะ ฉะนั้นหมู่ตุ๊ด อันตังตุ๊ลุงเขานี่มีปัญหาแหละเนาะ มันก็คือว่าอยู่ได้อยู่นะ อยู่กั๋นไป ปึงปะบารมีกั๋นไป แต่มาอินดูกับศรัทธาปี้น้องเอ๋ย เฮามาเยียะจะหื้อดี ตี้เปิ้นเป๋นหนี้เป๋นสินก้าเอี้ยเนาะ เปิ้นผ่อนนั้นนั้นอันนี้เนี่ย เป๋นตี้อินดูแต๊ๆ ผ่อนรถ ผ่อนลา ผ่อนบ้าน ผ่อนจองก้าเนี่ย เป๋นตี้อินดูแต๊ๆ เนาะ ก๋านเป๋นหนี้นี่มันเป๋นตุ๊กข์แต๊ๆ จะไปเสาะหาตี้ไหนเนาะ มันใจ้กับบ้านเฮาเมืองเฮา มันโตโลกอะ ศรัทธา บ้านเฮาเมืองเฮามันมีก้าเฮ็ดตี้นี่ก็ยังแควน นี่มันโตโลกอะนะ ฉะนั้นก็ทะนุถนอมร่างกายเน่อ ก้าคนเฒ่าก้าคนธรรมดาเปิ้นโทรมา ตุ๊ลุง ฮักษาเนื้อฮักษาตั๋วเน่ออะ แต่ไปลงไปดอยก็ใส่หน้ากากให้เน่ออะ ตุ๊ลุงก็ใส่นั่นนะ อันเดียวก็เยียะก๋านก็ใส่พ่องเนี่ย ว่าก็ก่ออันโซะสไตล์กั๋น รถมิกเปิ้นมาเทแล้วก็สลาบก็ปิ๊กไป ต๋อนนั้นก็ต๋าตุ๊ลุงกับพระเณรเขากับหลวงพ่อไปก่อฮับ วันนี้ก็จะเอารถไถมาเกต เกตหน้ากะ เคเตียนกองดินน่ะ เพราะว่าก๋านเฮาบ่ก่อวันนี้ก็มันก็คือบ่ได้เกต บ่ ได้เคเนาะ วันนี้ก็ตั๋วเจ็บหลังเจ็บแอวหมด วันเจ็บเนื้อเจ็บตั๋วหมดอ่ะ ก็เลยกิ๋นยาเฮดสองเม็ด ยาพาราเนี่ย อ้าว ตูบกาดจะติมบ้านติมเมืองเนาะ แล้วก็น้ำเมิงจะข้ามน้ำแม่ นี่ น้ำเมิงข้ามน้ำแม่ก็มีนะ ศรัทธา งัวควายจ๊างม้าบ่แผ่ นี่ งัวควายจ๊างน้ำเดี๋ยวนี้หายากเนอะ ศรัทธา เมื่อก่อนนะมัน ตุ๊ลุงเปี้ยน้อยนะ มันมีตั้งแต่กู้บ้านกู้จองเนาะ ตุ๊ลุงนี่เลี้ยงควายตั๋วเก่าสามตั๋ว ฮับจ้างเลี้ยงเปิ้นนำห้าตั๋ว ดู เลี้ยงควาย โอ้ ตั้งแต่เปี้ยน้อย ติดหมู่นี้ตั้งแต่อายุ 12 แล้วก็ผ่านป๊นไปเนาะ งัวควายจ๊างม้าบ่แผ่ คนเฒ่าคนแก่จะบ่มีใผไปแอ่วหาว่า เอ้ย เป๋นตุ๊กข์แต๊เน่อ ศรัทธาเน่อ ไปแอ่วหาเน่อ ลูกหลานเน่อ ป้อแม่ คนเฒ่าคนแก่เนี่ย ไปหื้อก๋ำลังจิตก๋ำลังใจ๋ คนเฒ่าคนแก่ป้อแม่ตี้เปิ้นยังคุ้นอยู่ อยู่กับบ้านกับจองก็ไปยื้อไปใจ๋พ่องก้า ไปละเปิ้น ปิ้นเหี่ยวเปียวฟู นะ เปิ้นก็ฟังกับลูกกับหลานน่ะ จะมาแอ่วหาน่ะเนาะ เอาสตุ้งสตางค์ไปหื้อเปิ้นพ่อง เอาเปิ้นซื้อใจ๋มื้อซื้อกิ๋นพ่องอะกะนะ หรือว่ายุคนี้สมัยนี้ก็เอาของกิ๋นไปหื้อเปิ้นพ่องนะ จะไปหื้อเปิ้นเปล่าเปลี่ยวเดียวดาย บางพ่องก็ โอ้ เฮือนหลังโกะหลังโกน เฮือนหลังจะใหญ่ก็อยู่สองเฒ่าก็มี ลูกเต้า ลูกเต้ามีได้หมดแม่หลวง ก็เขาไปเยียะก๋านก็ปู๊นน่ะ ไปเยียะก๋านตังกรุงเทพฯ กรุงนา อันนี้ก็เป๋นอย่างอั้นไปเนาะ ศรัทธาญาติโยมตังหลาย โอ้ ตี 4 ไป 2 นาทีแล้ว หลวงก็เดี๋ยวก่อนเน่อ ทักทายก่อนเนาะ จะทักทายไปก่อน อันนี้เอาไว้ตีก่อนเนาะ ขอบคุณเน่อ กำบ่าเก่าวันนั้นก็ตังป้อบุญศรี ญาณะ อันนี้เปิ้นเป๋นโฆษกในงานศพหยังต่างๆ เนี่ย เปิ้นฮ่ำเรื่องเกี่ยวกับกำบ่าเก่าพ่อง เกิดแก่เจ็บต๋ายพ่อง โฆษกในงานมันจะต้องเป๋นอย่างเอี้ยนะ เปิ้นจะอู้เรื่องเนี่ย ความประมาทก้า เรื่องกิ๋นเรื่องตานก้า เวลาล้มหายต๋ายหลับไป เปิ้นจะพรรณนาคุณงามความดีของคนตี้ล้มหายต๋ายจากไปก็ดี ตังเจ้าภาพก็ดี โฆษกนี่เป๋นแม่งานใหญ่นะ จะฮ้ายจะดีก็อยู่ตี้โฆษก บางทีก็โฆษกเผางานเปิ้นก็มีนะ ไปว่าไปติไปตายเปิ้นก็มีนะ แต่ว่าโฆษกนี่อาจจะต้องเป๋นก๋ำลังใจ๋อู้กั๋น อย่างป้อจ๋ารย์น่ะ ป้อจ๋ารย์เปิ้นจ๋างอู้ยะ ไปตางใต้นี่ก็ป้อนั้น ป้อจ๋ารย์ปี้หนานสิงห์คำ ตุงโป่งพ่อง ปี้หนานโอ่งพ่องเนี่ยนะ โอ้ เปิ้นจ๋างอู้จ๋างจ๋า ไหว้ไว้หั้นเน่อแม่หลวงเน่อ ไหว้มันจะหนัก ไหว้ไว้หั้นเกิน ปี้หนานโอ่งนะ ทักทายไปตังศรัทธาตี้เปิ้นฟังจากคลื่นแดนดินถิ่นล้านนาเน่อ แดนดินถิ่นล้านนา ตี้บ้านโฮงโงเน่อ บ้านโฮงโง เปิ้นก็เกี่ยวสัญญาณตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิง 7 โมงปู๊นนะ แล้วก็แถมคลื่นนึ่งก็ 106.25 คือมนต์เสียงธรรมจากบุญดอยแม่แจ่มเน่อ ก็เปิ้นก็เปิดฮับสัญญาณตั้งแต่บัดเดี๋ยวนี้เป๋นต้นไปเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม โอ้ แต่ว่านี่ตกใจ๋เน่อ ตกใจ๋อย่างใด อาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. ของเฮาเนี่ย เปิ้นว่าอาจ๋ารย์อุดร เปิ้นได้ละสังขารไปว่า โอ้ ไหว้สาบารมีธรรมอาจ๋ารย์ตุ๊ปี้อุดรเนาะ ตุ๊น้องเฮา สุนันตานามสกุลเปิ้นน่ะ นี่เปิ้นเป๋นพระตี้ว่าเชิมสัญญาณ ตุ๊ลุงเอ่ยจื้อเปิ้นทุกครั้ง ตี้ว่าไปตางมนต์เสียงธรรมนะ ตุ๊ปี้อุดร มีปี๋แล้วเนี่ย ศรัทธา ปี๋แล้วนี่ เปิ้นจะมีก๋านฉลองเนาะ ฉลองวัดบุพาราม แล้วก็ฉลองเจ้าคณะอำเภอตวย อาจ๋ารย์หลวงป้อพระครูเปิ้นก็นิมนต์ตุ๊ลุงไปจ้วยงานเนาะ ตุ๊ปี้อุดรเนี่ย เอารถมาฮับเถิงวัด เมื่ออี้นี่นะ เปิ้นก็ลงดอยมาแล้วกะ มาเถิงเจ็ดเจ้าอะ มาจอดรถตี้หน้าสถานีเนี่ย เปิ้นก็มาฮับตุ๊ลุงไป ไปนอนปู๊นคืนเนาะ ไปก็อู้กั๋นไป แล้วก็เปิ้นก็หลานเปิ้นก็ขับรถมานะ รถหลานเปิ้น เปิ้นก็อุตส่าห์มานะ โอ้ บ่ใจ้ของไก๋นะ ศรัทธา ไปตางดอยอินทนนท์เนี่ย ฝ่าความหมอกความหยังไป ไปก็ไปนอนคืนนึ่ง ใก้ตี้จะเถิงละ ในก๋างดอยละ เปิ้นโทรศัพท์ไปหาเนาะ ใผบ่ฮู้ จะเป๋นป้อแก่วัดจ๊า ป้อจ๋ารย์จ๊า อัน บ่าเดี่ยวนี้นะ ตุ๊ปี้ดอนนะ อู้นะ มาเถิงก๋างดอยแล้วเน่อ เดี๋ยวจะเถิงแล้วนะ ซอของกิ๋นมาเน่อ ตุ๊ลุงเปิ้นมักลาบนะเนี่ย ตุ๊วิวดอนนะ ตุ๊ลุงเปิ้นมักลาบนะเนี่ย เปิ้นต้อนฮับตุ๊ลุงจะดีอะ หาตี้หลับตี้นอน ตงพูกเจ๊ามานี่ เปิ้นนิมนต์ตุ๊ลุงเข้าสถานีเปิ้น ตุ๊ลุงจัดนี่เน่อ แล้วจะออนไลน์ไปดอยหล่อปู้นนายเนาะ ออนไลน์ไปนะ มาตางดอยหล่อไปอะ ดู อันนี้เปิดไมค์ เร่งไมค์ตั๋วนี้ เนี่ย มิกตั๋วนี้ อันนี้เร่งไมค์เพลง เนี่ย เปิ้นว่าเป๋นอย่างเป๋นอย่าง ตุ๊ปี้อุดรน่ะ โอ้ จากหั้นก็มาปะกั๋นแถมหลายงานอยู่ มาปะกั๋นตี้วัดเหล่าป่าตาลก็ดี ตุ๊ปี้เปิ้นเป๋นอันเลขาด้วยเนาะ โอ้ เปิ้นก็บ่ใจ้สมบูรณ์นะ ศรัทธาญาติโยมตังหลาย ตุ๊ปี้อุดรนี่เปิ้นเป๋นโรคสับจ๋างเนี่ยนะ ส่วนมากแต่เลือดจ๋าง สับจ๋างใจ้นะ มันฟ้าวว่าเอ้ยนี่ ส่วนมากแต่ตุ๊ปี้เนาะ เปิ้นเป๋นผืดเป๋นเหลืองเนี่ยนะ ศรัทธา เปิ้นบ่ใจ้สำราญสำฮ้านสักเต้าใดนะ เปิ้นก็บ่ใจ้ปอสบาย แต่ว่าใจ๋เปิ้นเถิง ใจ๋เปิ้น เปิ้นกดฮับสัญญาณ ลิงก์สัญญาณไป ฉะนั้นก็ขอขอบคุณกับศรัทธา บ่ได้ยินข่าวต้านมหาประสิทธิ์ ธรรมาภินันโท เปิ้นออกรายก๋านตี้ฝายหิน เปิ้นว่า คืนสีขาวนี่จะไปเป๋นเจ้าภาพวันตี้ 12 นี่นะ วันตี้ 12 นี่จะได้บ่ฮู้เน่อ ถ้าจะได้ ถ้าใผไปแล้วก็ ตุ๊ลุงก็ขออาศัยติดสอยห้อยต๋ามมาด้วยนะ หรือว่ากั๋นรถเปิ้นติ๋ม เดี๋ยวนี้เปิ้นหมู่เป๋นหมู่อะ ไปเป๋นหมู่อะ มาอะ อย่างรถโดยสาร รถแดง รถเหลืองก็ดีเนี่ย เปิ้นได้ฮับคนโดยสารสี่คนก็ได้วะ ตังหลัง ผากในสอง สอง สี่คน จะได้หมู่เน่อ จะได้ก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรมนะ ศรัทธาญาติโยม เตสน์ธรรมหื้อสักน้อย เปื้ออุทิศแผ่กุศลนะ บุญไปหาตุ๊ปี้อุดรเนาะ แต่ก่อนจะเตสน์ธรรมนั้นตุ๊ลุงขอพักเสียงกิ๋นน้ำกิ๋นทาสักกำก่อนเน่อ ไปเฝ้าหลายคืนไปไหนเต๊อะ ก็เดี๋ยวขอเวลาแป๊บเดียวกิ๋นน้ำสักกำ